예. 되게 작더라 그래. 순놈이 발정나가 덮칠까봐. 아니죠. 앞놈이. 시윤아 엄마 봐. 야던데. 멋있다. 또 홀 잡지 않아. 손가락 두 컷인가? 홀 잡지 않아. 엄마 이제 봐. 소리가 희한한데. 소리가 희한한데. 영상을 보내줘. 알았어. 그린다. 지금 뭐 먹을 게 없나? 여기 집이야. 백호는 없나? 흰색 없어? 엄마? 어? 흰색 호랑이는 뿌리에 아니 책에서 열어서 호랑이는 뿌리에 잡아보니까 깨어났거든. 근데 저 놀이기구 탄다. 뿌리에 보자. 우리 왔을 때 늘어서 간다. 큰 거 있어. 저돌 위에 누웠어. 국립백두대간 주목원 호랑이 숲을 찾아주신 선생님 여러분 반갑습니다. 저는 호랑이 생태 설명회 진행을 맡은 사육사 허정용입니다. 만나서 반갑습니다. 우선 이렇게 설명회를 진행하는 이유는 평소에 호랑이에 대해서 궁금하셨던 부분 조금이나마 해소하는 시간 갖고자 준비했으니까 어려워하시지 마시고 궁금하셨던 거 저에게 질문해 주시면 감사하겠습니다. 지금 방사장에 보시면은 한 마리의 호랑이 보셨을 때 이 호랑이 어떤 호랑이인지 아시나요? 물궁이 맞아. 어떤 종류의 호랑이일까요 그러면? 맞아요. 시베리아 호랑이라기도 하고 백두산 호랑이, 한국 호랑이라고 불리는 우리나라 호랑이 지금 보고 계신데 이런 걸 원하시더라고요. 하지만 우리 물궁이는 있는 그대로 봐주시고 제가 수염 만지는 사람 준비했거든요. 수염은 어떻게 만질까요? 제가 사육사니까 물으면 올까요? 그래도 조금이라도 할 수 있도록 소방사장에서 매실 왔다 갔다 해요. 네, 바로 보여드린다. 별로 보이시면 이게 나. 아, 애부른 데서 본 건 믿음. 아니어서 뭐 이런 거 올라가는데 아무래도 뭐 시간이나 근데 크게 걱정하실 부분은 그만큼 잘 키운다는 건 건강하다. 머리 크다.
가까이 와. 우와. 씨. 준비하는 것도 아 예뻐라. 자 이거 찍을 거니까. 너랑 같이 찍었는데 호랑이가 너무 작아서 안 보여. 어제 오빠는 진짜 깜짝 놀랐어. 진짜 그거를 카메라를 핸드폰 연결 보여주는 거예요. 이제 온다. 나 소리 내고 싶어 낸 게 아니야. 뗏꽃 같은 게 제주 넘었어? 응. 아빠 여기 있었네. 와. 고모 이쪽이 더 잘 보여. 저 뭐야? 와우. 이봐. 고모 얘 완전 맹수야. 맹수 맞아. 근데 진짜 잘생겼다. 잘생겼다. 한 마리가 있어. 아빠 여기 호랑이 보여. 와. 아, 내가 그때 사진도 하나 찍어야겠다. 보인다. 여기로 가봤다. 에버랜드는 커졌어. 가봤다. 에버랜드는 진짜 조그맣게 가둬놓은 얘는 이것도 똑같다 근데. 온다. 여기 올라가 봐. 자연의 윤주야 잠깐만. 출근데? 이게 지금 누구 찍는 거라니까? 나못 가게 한다고. 와우. 구경하라고 했다, 엄마가. 야, 다 처음에 있으니 대단하다 이거. 어? 한번 딱 걸어가고. 재결 만난 거 보면 복하자. 온다. 온다. 찍고 있다. 동영상 찍는다. 오. 온다. 어디로 이리 가도 돼? 길을 잘 보이지 마. 봐야지. 온다. 잘 봐봐.
길인가? 거기서 이쪽으로 좀 이렇게 고기 돌리라. 고기 돌리라. 지금 몇 시야? 시간을 좀 있어. 3시. 아니면 이리 가서 구경을 하면서 내려가는 거. 여기 나오는 거. 사람 공격하겠지. 우와. 와우. 여기다 돌리라. 화가 났어. 와우. 옆에 있는 거. 뛰어내리는 거 아니겠지? 이쪽으로 가봐라. 호랑이 원래 저렇게 울었어? 가만해. 화난 거 같아. 이리로 가, 이리로 가. 두 개 중에 하나 선택해. 그 말고 가봐라. 나무 말고는 없어. 그럼 이리 가자. 엄마, 나는 배고픈 게 아니라 친구가 없어서 그런 거야. 그럴까? 또 해가 되다. 아직 들어가봐. 철창 끼고 찍는 거랑 저기 찍는 거랑 달라. 누나 등급 봐라. 훨씬 달라. 이 철창 없는 쪽에 찍으니까. 철창 없다고? 봐봐. 너무 멀어. 내가 왜? 영상을 지잖아. 일단은 화장실 갔다 이렇게 안 하지. 다들 카메라 되는 다들 힘이 없어. 재미가 없으니까. 나중에.
다시 와? 거의 쏘인 중. 우리 저 벌 아니야? 벌집 아니야? 저 쓰레기 하나가 벌집. 물이 엄청 선명해. 아빠 우리 이렇게 보고 잘 이제 가는 거야? 오 멋있다. 멋있다 진짜 진짜. 엄청 멋있다. 대단해. 어디 보내자. 또 온다 또 온다. 이제 절로 가나. 저거 찍어야 돼. 저거 사진. 아니 탈 뒤집어 쓴 거 같잖아. 탈 뒤집어 쓴 거 같지? 뭐라고? 안녕. 또 온다. 이거 풀이 좀 묻혔어. 갔어? 풀이 없다 내가. 베스트 샷이 군대기에서 걸리는데. 약 올리니? 그거 먹고 싶어. 치즈 고로케. 아 진짜 끄기만 하면 자꾸. 다시 온다.
아,